హలో గైస్ అంతా ఎలా ఉన్నారు? వీడియో తీసైతే 3 రోజులు అయితే అయిపోయింది. సెందరికలంతా పెట్టినాం కానీ గుళ్ళు అయితే బాగా కట్టేసినాయి. ఈ సెందరికలంతా దించేసి కింద అయితే పెట్టేసిమే. సెందరికలంతా దించేసాము. దించిన తర్వాత బెడ్ లో అయితే ఆడాడ గూడు అయితే కట్టేసినాయి. అవంతా నీట్ గా అయితే ఏరుకోవాలా, ఎందుకంటే బెడ్ అయితే ఎత్తేస్తాం. మళ్ళీ మంచి గూళ్ళు ఇడిపియాలనేసి ట్రాక్టర్లకి టార్పాలు క్రేట్లు అయితే ఎత్తుకొని అయితే బయలుదేరిపోయా. షెడ్ లోపల అయితే ఉండే చంద్రికలు పైన కింద అయితే 2 తావులు అయితే పెట్టింటినే. ఇవంతా ఎత్తుకొని పోయి అయితే బయట టార్పాల్ మీద అయితే వేసి కూలర్లు అయితే ఇడిపించేది అయితే స్టార్ట్ అయితే చేసేసిరే. మధ్యాహ్నం ఎండగా ఉందనేసి అందరికి జ్యూస్ అయితే తీసుకొని పోయి అయితే ఇస్తే ఇడిపించేదంతా అయిపోయినాక లాస్ట్ లో ఆకుగూళ్ళు కానీ అయితే నీట్ గా అయితే ఏరేసుకునే. నైట్ సెకండ్ షోకి అయితే పెద్ద సినిమా రిలీజ్ అయిందనేసి బయలుదేరిపోయాము. వెళ్ళి టికెట్ తీసుకొని థియేటర్లో అయితే కూర్చున్న తర్వాత కొంచెంసేపు అయితే స్టార్ట్ అయితే అయిపోయింది మూవీ. అన్న అయితే వచ్చేసింది.